안녕하십니까. 반갑습니다. 3월 9일 화요일 미리 보는 오늘의 운세를 시작하겠습니다. 방문해 주셔서 감사드리고요. 구독 감사합니다. 3월 9일 화요일 쥐띠운부터 살펴보겠습니다. 풍족하고 명성도 더 높은 최고의 하루입니다. 마음껏 누려도 좋을 그런 일진입니다. 금전 유리하고요. 성과도 기대 이상입니다. 소식도 기대해 볼 만하고요. 애정 경쟁은 보통입니다. 행운의 색상은 노란색, 행운의 수는 0과 5입니다. 3월 9일 화요일 소띠운을 살펴보겠습니다. 다시 시작한다는 마음으로 살펴보시기 바랍니다. 밀어붙여도 주변을 살피면서 밀어붙여야 되는 그런 날입니다. 그곳이 함정일 수도 있다는 걸 잊지 마시고요. 소식 기대해 볼 만합니다. 애정은 먹구름이 드리워져 있고요. 경쟁도 피하시는 게 좋습니다. 금전 성과는 보통이고 행운의 색은 검은색, 행운의 수는 1과 6입니다. 3월 9일 화요일 호랑이띠 운을 살펴보겠습니다. 상황이 호전되는 그런 일진입니다. 혼자서 감당하기 어려우면 주변의 자원을 잘 활용하시면 돌파구가 보일 것입니다. 금전 유리하고 애정도 쾌청합니다. 소식은 기대하기 어렵고 성과 경쟁은 보통입니다. 행운의 색은 파란색, 행운의 수는 3과 8입니다. 3월 9일 화요일 토끼띠 운을 살펴보겠습니다. 도중하차의 기운이 강합니다. 마무리 잘 하시고요. 또 불화의 조짐도 다소 있습니다. 잘 관리하시기 바랍니다. 애정 쾌청합니다. 금전 분리하고요. 성과도 기대하기 어렵습니다. 경쟁 소식은 보통이고 행운의 색은 노란색, 행운의 수는 0과 5입니다. 3월 9일 화요일 용띠 운을 살펴보겠습니다. 경쟁이 심화되는 그런 날입니다. 적당한 경쟁은 모르겠으나 지나친 경쟁은 나도 또 상대도 어려워지는 그런 일진입니다. 참고하셔서 잘 대응하시기 바랍니다. 소식 기대해 볼 만합니다. 애정은 먹구름이 드리워져 있고요. 경쟁도 피하시는 게 좋습니다. 금전 성과는 보통이고 행운의 색은 흰색, 행운의 수는 4와 9입니다. 3월 9일 화요일 뱀띠 운을 살펴보겠습니다. 물러서야 되는 그런 날입니다. 한번 찔러보고 아니다 싶으면 빨리 물러서셔야 됩니다. 고집 부리면 고립되기 쉬운 그런 날입니다. 경쟁 우위에 있습니다. 금전 기대하기 어렵고요. 애정도 먹구름이 드리워져 있습니다. 성과 소식은 보통입니다. 행운의 색은 노란색, 행운의 수는 0과 5입니다. 3월 9일 화요일 말띠 운을 살펴보겠습니다. 주목받는 날입니다. 어디 가나 주목받고 인기도 상승하는 그런 날입니다. 오늘은 또 어필하거나 또 설득하기 좋은 그런 날입니다. 애정 쾌청합니다. 경쟁도 우위에 있고요. 성과는 기대하기 어렵습니다. 금전 소식은 보통이고 행운의 색은 파란색, 행운의 수는 3과 8입니다. 3월 9일 화요일 양띠 운을 살펴보겠습니다. 여유를 가져야 되는 그런 날입니다. 오늘은 서두르지 마시고요. 천천히 당장 성과를 기대하기는 어렵습니다. 미래를 보고 여유를 가지시기 바랍니다. 경쟁 우위에 있습니다. 소식도 기대해 볼 만하고요. 금전은 불리합니다. 성과도 기대하기 어렵고요. 애정은 보통입니다. 행운의 색은 검은색, 행운의 수는 1과 6입니다. 3월 9일 화요일 원수이띠 운을 살펴보겠습니다.
관행을 탈피하는 게 좋습니다. 그동안 해왔던 관행대로 하면 문제가 생기고요. 또 새롭게 한번 시도해 보시기 바랍니다. 성과 기대 이상입니다. 소식도 기대해 볼만 하고요. 애정은 먹구름이 드리워져 있습니다. 금전 경쟁은 보통입니다. 행운의 색은 붉은색, 행운의 수는 2와 7입니다. 3월 9일 화요일 닭띠 운을 살펴보겠습니다. 문서 유리한 날입니다. 시험이나 복권 구매, 계약에 유리한 시기입니다. 금전 기대 이상이고요. 경쟁도 위에 있습니다. 소식도 기대해 볼만 하고 성과 애정은 보통입니다. 행운의 색은 파란색, 행운의 수는 3과 8입니다. 3월 9일 화요일 개띠 운을 살펴보겠습니다. 마찰이 예상되는 그런 일진입니다. 오늘은 사사건건 의견 충돌이나 또 반목이 예상되는 그런 날입니다. 대인관계에 신중을 기하셔야 되는 그런 날이라고 보시고요. 애정 먹구름이 드리워져 있습니다. 경쟁도 피하시는 게 좋고요. 소식도 기대하기 어렵습니다. 금전 성과는 보통이고 행운의 색은 흰색, 행운의 수는 4와 9입니다. 3월 9일 화요일 돼지띠 운을 살펴보겠습니다. 내 탓으로 돌리시는 게 좋습니다. 상대를 원망해봐야 아무것도 바뀌지 않습니다. 금전 유리하고요. 성과는 기대하기 어렵습니다. 소식도 불리하고요. 애정 경쟁은 보통입니다. 행운의 색은 흰색, 행운의 수는 4와 9입니다.